鄉親朋友大家好，歡迎收看《村民大會》，𠊎係吳子怡。這下大家對客家文化，無就對客家語言，其實毋會生疏个。大家都知著講，𫣆這客家文化个推廣，推廣到今，有緊來緊多人了解个。對客家認識，乜毋單淨係美食，還過文化等等呢，其實都已經有當多人都了解个。只毋過呢，跈等當多新个時代个加入，還過新个人口去到客家莊過後，對歸客家莊个文化同語言个發展，有哪兜新个機會、新个想像，又有哪兜影響力呢？今晡日村民大會愛對後生人个角度來帶入這個議題，邀請𫣆个公共文同學者，跈等共下來討論。馬上為大家紹介今晡日參加个來賓。頭位𫣆愛先紹介係客委會个副主委范祖銘副主委。 大家好，𠊎係范祖銘。 歡迎副主委。續下來𫣆愛紹介係國立聯合大學客家研究學院个院長彭祥勇院長。 大家好，𠊎係彭祥勇。大家好。 歡迎院長。續下來呢，𫣆愛帶大家來認識个後生人个角度，𫣆來紹介係大河壩細書店个負責人羅正英。 大家好，𠊎係羅正英。大家好。 歡迎。續下來𫣆愛紹介係古家工作室个負責人古嘉寧，嘉寧好。 大家好，𠊎係嘉寧。 歡迎哦。做得看著後生个角度加入𫣆个節目討論哦，其實愛帶分大家新个想像就係，其實這下大家對客家个想像有緊來緊多樣个，尤其在地方項，因為後生人个想法同觀念落去過後，對地方个影響會有當大个變化。還過呢，後生人加入，𫣆就愛來思考講，有人加入一個地方，係毋係人口个變化，對𫣆个地方个客家莊个本來个語言同文化會有兜个影響呢？客委會每年都會做客家个人口調查，𫣆先來看影片過後，再過轉到現場實際討論。 客委會委託學術單位用8隻月个時間，對客人同使用情形來做調查，結果顯示全國个客家人口數超過466.9萬，徛在全國民眾个19.8%，離上擺調查个105年來比，5年之間提升了0.5%，客人變多了。對縣市分布來看，同105年个數據來比，人口个比例前三名个縣市其實係共樣个。新竹縣有會七成，苗栗縣乜超過會六成，該在桃園市个部分乜有40%个人口。毋過本旦這个第四名同第五名新竹市還過花蓮縣，在今年个排名順序項係有會調整。 高科技在新竹，佢緊來緊多外來人口，吼，故所其實當簡單來講，大家去看一下該地方个賣屋个情形啦，吼，就知講外來人口有幾多个。 5年來，全臺灣客人人口毋多知有會變化。照調查發現，新竹地區相當當多外縣市个民眾，毋過本旦係在新竹个客家人口，徙去到其他縣市，故所出現入籍在客家重點發展區个人增加，客家人口煞減少个情形。苗栗三義有當會運動个三兄弟，這幾年轉到家鄉接手來做屋下个餐廳。毋過事實上，像佢兜恁樣轉家鄉發展个例仔可能毋多。現在對客委會个調查結果來看，重點區个客人徙走，就苗栗縣來講，當多人都徙去臺中同桃園。報告結果顯示，客家認同提升了，毋過語言个能力煞係緊來緊好。照聯合國教科文組織，識同臺灣列做母語強強會無忒个危險地區，坦白講，大約40年過後就聽毋著客話了。面對恁樣个危機，客委會開始對家庭、學校同社區來經營客語環境，毋客話流失到恁遽。 該影片肚項先帶大家看著个客委會舊年做个一個調查，有一個調查過後就開始去了解同探討，客家莊還過𫣆本旦了解个客家大縣个人口个比例變化，會對地方項个語言也係文化造成哪兜个影響。故所講，𫣆先帶大家來看𫣆个圖卡整理，就係，一般來講，𫣆都知這下𫣆有所謂个客家重點發展區，再過看轉來，乜有𫣆所謂个安到客莊个分布，也就係呢，桃竹苗，還過其實臺中這兜所在，都係𫣆知著講有客人生活个部分。再過來就係在高雄啊、屏東還過花東地區，共樣都有𫣆个客家莊，都有𫣆个客人生活在該。實際再過來看著就係，經過這恁多年來个人口个調查同變化，𫣆先來看著，總人口有增加个所在，乜有客人增加、客人減少个情形。𫣆先來看這張圖項个色啊，對淺到較深个這個藍色分別代表个意義係無共樣个。𠊎等就來看新竹好了。新竹佢就係頭下影片肚項講著个，其實佢个總人口增加，毋過呢，佢係對外背徙落去个人較多，還過徙落个人單單都係科技業个人才，故所講，客人个比例、客人个分布可能會較少兜仔。就係講，佢人口增加了，毋過佢客家个人口係減少个。再過來，𠊎看著个就係還有像桃園恁仔个所在，桃園呢，佢可能就會較複雜兜仔，故所佢个色係較淺个，在這个可能係淺藍色个部分，佢毋單淨總人口增加，還過佢个客家个人口乜增加，主要就係佢个地方項，競爭較闊，還過有工作機會，故所講，其實生活在該个人，一方面有徙落去个，一方面乜有在地个後生人轉去家鄉个。故所講，歸來看，人口變化情形，乜帶出大家對客家庄个人口增加減少个，開始有兜仔影響力還過去問，會對地方項个文化抑係語言个保存有麼个影響力無？實際請教副主委，這个調查帶出來个，應該係客委會看著个部分，除忒人口个增加減少以外，重點係毋係還係放在語言？ OK，好，做得吼，𠊎想，因為恁仔變動吼，調查出來，大約个恁仔客家庄，傳統客家庄，人口往都會區去徙个情形盡多啦吼。頭先乜有講到，可能有外來人口在𠊎客家庄了，但是恁仔最需要愛去認識愛知个係講，𠊎等講客家話語言這件事情有流失忒無吼。所以𠊎等乜了解講，除了𠊎等在都會區之外，佢个講客家話機會係變少。假使留在客家庄，這幾年來𠊎等客委會所推動个客語个生活學校、沉浸式个教育、薪傳師等等來推動𠊎等客家話。這客家庄維持著講客家話這个部分，大約係慢慢下降，無恁遽，無恁流失恁遽。但是到都會區个時節變到，𠊎等客家人係無該機會，流失當遽。所以𠊎等盡愁慮講，重點發展區摎𠊎等个都會區，佢个仰般形來挽救𠊎等客家話會無共樣个該制度啦吼。所以這下楊主委乜希望有制定一隻客語發展法草案吼，這送到行政院，通過之後，𠊎等透過法制个方式來推動𠊎等客語个該傳承。啊，當然，因為有恁部分，除了語言啊，𠊎等个文化乜有盡多啦，包括𠊎等講，𠊎等个該語文仰般形做，𠊎等个該產業仰般推吼。從語文來講，因為𠊎等客家庄還有維持著盡好个恁个環境，所以這下楊主委乜希望推出一隻𠊎等講，地方个客庄个語文復興運動，以鄉鎮為單位，係重點區為主，重點个時節係做得分𠊎等个恁个地方有機會出到，提出𠊎等个文化面，還過講客家話這件事情。該除了這之外，乜希望大家做得認識到，𠊎等雖然人變動，增加𠊎等客家人口，但是講語言這件事情，講客家話這件事情，還來做，將以外去規劃啦吼。𠊎想對這位乜期待講大家做得共同來認識到。 哦，共下認識。 當然，係，係，係。 哦，故所講，副主委个意思係講，𠊎等對這个變化來看，當然人口變化對地方項係有影響，毋過盡主要个還係語言个部分，因為語言還係𠊎等講个客家个根本啦吼。語言个部分確實也愛推廣，還過想像𠊎等客話係一件當困難个事情。故所講，院長，你生活在客家庄，還過也乜在聯合大學教書，你係仰看在地方項堵著這兜人口个增加同變化，學術界會仰看恁仔个數目字呢？ 其實吼，臺灣的鄉村地區哦，人口一直在減少，這很久以前就是這樣的。頭擺講農業到工業嘛，吼，這下毋係工業，毋止係工業，還有科技業哦，都會吸收很多的勞工團體啦，吼，勞工朋友。所以，那客家人就，當多，也就移到都市去，移到那個工廠的地方去。你看客家庄哦，真的是好少人吶，吼。可是尤其是最近這幾年哈，因為可能就是年輕人可能找不到老婆，可是相對的就有很多的新住民的朋友嘛，配偶過來。那配偶過來，這個其實也影響到我們客家庄哈，這個人口結構其實也沒變化當大哦。那我還要再講以前，頭擺哈，那個阿公阿婆啊，對媳婦的要求會比較多啊。現在你看時代在改變了哈，要求比較少，所以𠊎也當很擔心一點事情來講，客家庄，你看很多人就到都市去嘛，哦，我們原來的客家莊，哦，你看可能就好少純粹啊，那麼你愛講純粹乜毋好啦哈。該新住民來咧，佢對客家文化毋係恁熟，再加上𠊎阿公阿婆吼，沒有那個那麼以前那樣強勢的要求，所以𠊎當驚是講，客家的文化吼，語言會慢慢慢慢的流失啊，這是我們比較擔心的一件事情。好，所以我們要怎麼樣讓那個新住民啊，或者說其他毋係客家人呢，乜都也可以認同我們客家，好，也是可以知道我們客家話一點點的推廣啊。我想這個是一個未來我們可能要不只是我們強調客家人，哎，客家話，客家人的客家話，講客家話哦，其實其他來講，像新住民或閩南族群的朋友哈，也要讓，嘿嘿，每本个至少他讓他知道有幾句客家話嘛，像新竹地區，啊，那外來的科技人才這麼多，哎呀，所以我覺得這個也都是我們還未來可以努力的方向。 故所講有這兜研究調查，其實對大家有一個數目字公開分大家看，係一件好个事情。大家做得開始去意識到人口个變化，還過人口个增加同減少對𠊎等客家庄个影響性。無論係像頭下副主委講到个語言个部分，也係講頭下縣長講到个，其實對逐個族群融合在地方項以外呢，其實乜愛同𠊎等客家个文化、客家个重點，同佢兜來紹介，分佢兜來了解。故所講也係從較嚴肅个部分來看，毋過係講對後生人个角度來看，會係仰般？𠊎先請教下嘉年吼，嘉年係較後生个代表啦， 係，無錯。 其實你生活在楊梅，楊梅係𠊎个家鄉，還過也乜在家鄉自家做自家个工作室等等呢。你在楊梅有看到恁仔个人口變化恁嚴重係？也係講對楊梅有看到哪兜个多樣文化融合个？ 係，其實楊梅係當多客家人个位所，毋過呢，同𠊎平大个𠊎哥哥姐姐，其實單淨𠊎一儕人會講客家話定定。 哦，𠊎屋下就 係，𠊎屋下就𠊎會講。故所佢个細人無可能會學，想愛去學客家話。故所恁仔呢，𠊎就在桃園个成立𠊎个公司，𠊎就係做文化藝術，係做動畫个。𠊎就做客家有關个動畫，還有客家有關个APP、網站該兜。係，因為呢，後生人對這部分較有興趣。𠊎做个係功能性，就一般人就做得用，毋過用客家个文化去包裝做出來个東西。故所佢兜後生人有興趣過後呢，就想愛來用，係用這種方法呢，分佢兜了解到客家个文化。毋係𠊎定著愛教佢講，恁仔細就愛恁仔講，毋係用這種，係用另外一種方式，分佢兜中意這東西，中意客家話，恁仔，這係𠊎想愛做个部分。 該嘉年在若家鄉有看到，人家講屋下就毋會講客定定，若个生活環境裡肚也還乜有各種各樣無共樣个人族群生活在該。 著，像吾叔就係討个餔娘就係外國人，係外國人。哦，毋過𠊎知道當生趣个部分，就係因為佢吾屋下吾婆吾公當會講客家話，講海陸腔个。故所雖然講𠊎个老表堂弟，佢生到像外國人，毋過佢又講客家話，吼，當曉得講，因為佢个阿公渡佢大个，就係渡佢去出去食飯嘛，佢就會教佢兜講客家話。故所𠊎知道，雖然講，外來个人呢，毋曉得，毋了解𠊎个客家文化，毋過生活裡肚定定仔分佢兜紹介講，這就係客家美食啊，水粄啊，佢兜就當好食水粄。恁仔了解過後呢，其實人毋管係外國人還係臺灣人，食到佢兜中意這東西，食到這美食當好食，其實就係認識客家話个一種。係，故所講，像𠊎个表老弟佢兜就毋曉得講客家話，係因為佢兜平常時就係在臺北上班，放尞正轉來，故所認識个文化無恁多，正會恁仔，係知道係恁仔。 嘉年講出來一個就係後生人个意識，還過其實屋下有一個環境同恁仔个文化條件無，其實係當重要个。有人屋下有，有人屋下可能係無个。故所講，愛仰仔同恁仔个事情，在各個所在都來做到，也其實係愛大家共下來做啊，無論係政策、家庭，還過自家在生活項都愛來做到。該再過來𠊎請教係正經吼，若个角色有較特別，毋係在地方項創業，毋係在中壢，開你自家个書店。在若个書店裡肚，係毋係就係想愛呈現出多樣个文化，用母語音樂个角度來同大家紹介？ 係，因為𠊎從細就戴大園，該片算係一隻學老庄。毋過當神奇个係，𠊎屋下人都全部都係客家人。故所𠊎， 又生活在學老庄。 係，故所𠊎摎屋下人全部都講用客家話講。因為𠊎屋下係做賣粄生理个，故所摎隔壁鄰舍啊，摎市場个人客，都講學老話較多。毋過有成時乜有客家人會講，問𠊎兜會講，問𠊎兜講，你兜敢係客家人？𠊎兜就會摎佢兜講客家話，係。啊，在𠊎這下開一間書店，𠊎就試著做得摎入來个人客開始欣賞無共樣族群个文化，大家來包容。 係。故所你希望對自家个書店出發，用自家个書店同自家合意个東西，用恁仔个族群个包裝，用族群个相互个認識同了解，推廣分大家。也其實係兩位後生人，佢兜分別對各個無共樣角度，尤其係對自家个興趣所在來推廣自家所想愛分大家了解个客家還過文化个部分。也就係講，對公部門个調查，𠊎做得知著講，語言還過文化其實係大家當需要愛繼續重視个。毋過，在這下个生活環境底肚，各種各樣人𠊎都接觸得著。在恁仔个環境之下，𠊎愛仰仔堅持還過同𠊎自家个文化相續下去，無恁該哦。毋過呢，這當中愛仰仔來做到，其實大家都在想辦法。在這個想辦法當中啊，在地方項還有哪兜珍貴，無就較多樣精彩个客家个文化个重點，帶等𠊎來認識，𠊎來看桃園个例仔。 客委會副主委范宗明，桃園市副市長蘇俊弼，摎新屋在地人士共下吹海螺，來啟動世界客家博覽會先導活動海客三鐵。因為海客係桃園客家文化當特別个一部分，這擺世界客家博覽會布展館、海螺館就在永安漁港，還過在順頭个石溫故事館、千古文化館，甚至附近个觀音林花田這兜，都有當特別个景觀還過文化活動，分民眾在參加世界客家博覽會个活動，做得直接看著，還過用手來接觸客家，了解客家。 我們是認為說可以透過這些活動，讓我們更了解先民的這些活動的他們，不管是捕魚啊，還是說在做食物這方面的一些古老的智慧啦。 該觀音區个蓮華哦，有種了10過甲个蓮華哦，從這遊客中心該帶，還有各農場乜有種，哦，歡迎大家來到這個觀音來看蓮華，來食好食个。 希望啊，透過這一系列活動吼，摎來這客家个精神吼，還較發揚，變成講，大家講到客家，毋會講𠊎係客家，講到當細聲，當大聲，𠊎係客家人，當光榮个事情。 客委會副主委范宗明講，海客係客家文化當重要个一部分。這擺世界客家博覽會乜特別強調，恁樣个客家生活方式，希望打幫一系列个活動，愛民眾參加來體驗，感受客家老祖先開放个精神。新屋有珍貴个海客文化，還係全國當少看著用客家庄來做主題个漁業文化，打幫無共樣展區个活動方式，露天區、海脣，看著客人生活个樣仔，認識桃園海線珍貴个歷史資產。 同在地个客家个文化精神內容整合起來，再過用𠊎等辦博覽會个精神來推廣到𠊎等這下當地个進行个世界客家博覽會，用恁仔个方式同全世界來紹介客家。其實這下都係𠊎等希望同臺灣个客家紹介分大家个一種方式。係講呢，𠊎等詳細來看這下在臺灣个客家樣貌，用地理位來分啊。𠊎等先來看，在這張臺灣个地圖項看著，各種色都有个這兜地圖，就係𠊎等所謂个較多客人生活个所在。係講呢，𠊎等用數目字還過用𠊎等个劃分來看，佢就係浪漫臺三線，還過靚靚六堆同花東地區个幸福臺九線。其實也就係一般所謂个中央客委會在制定政策个時節，會希望用這三個角度來做各個所在个政策推廣，還過文化个推廣，這兜等等个。再過有𠊎等看著个有關世界客家博覽會等等个舉辦。故所講，𠊎愛再同問題請教下副主委哦。其實𠊎等看著這下客家其實恁多个樣貌，無論係對這個文化主題，也係講𠊎等對地理位來分，也係講𠊎等看著个辦世界客家博覽會，其實都係𠊎等這下愛同客家推廣出去个各種各樣个方式，係無？ 係，無毋著吼。𠊎想，369係𠊎等臺灣吼，客家人吼，集結來盡重要个所在啦吼。除了𠊎等講北埔客、南埔還過東埔个恁客家人，佢仰般推廣語言文化之外，其實𠊎前一駁仔吼，有到雲林詔安，也有到該彰化員林吼，詔安腔係少數腔調。恁樣推廣時，其實頭先有講到海客个文化， 係，海客文化。 詔安个腔係盡多佢个特色个文化，文化面係做得分人看到，特色乜有講到係乜仰般邀請其他族群來共下，像𠊎去到該詔安佢个文化節个時節，係盡多毋係客家人，係共下來認識到𠊎等客家。還有盡多恁樣彰化啦，哦，還過恁樣其他所在有恁樣所謂恁樣客家，客家个人，客家个人乜員林，像員林佢係最主要講饒平腔个。𠊎上禮拜乜去到看佢个示範个計畫就講，其他人乜認識到，哦，原來客家人就係原旦个樣啊，係樣啊。佢分佢認識之後乜體驗，𠊎想這係盡多𠊎等推動愛推廣𠊎等文化个面向啦。當然，四縣海陸係𠊎等大部分會認識个，少數个腔調其實在臺灣乜盡多吼，乜希望透過恁樣个活動、恁樣个計畫出來之後，分人看到。啊，其實𠊎等客家个族群在臺灣係第二，算第二啦吼。學老人看𠊎等客家人係仰仔，其實𠊎等乜盡多朋友啦吼。𠊎乜提出講，像主委佢希望跨族群个合作个部分，佢提出說向原住民致敬，就臺灣這隻島嶼來講，恁多个族群有提出來講，啊，𠊎對原住民仰仔共同合作，佢个歷史个情況仰仔，大家共同來，包括𠊎等有推廣𠊎等个3對3青少年个籃球比賽，客家人、原住民，其實包括學老人乜共下來咧，就表示講，族群大家係融合一起个，但是愛推𠊎等文化來講，做得恁樣个方式，大家共下來，啊，認識到無共樣个文化，𠊎認為係盡好个啦。 認識無共樣文化前提，當然就愛相互包容。大家了解到，恁仔這片土地項有哪兜無共个族群生活在該，大家仰會相互个了解，也就會再過講轉就係，有恁多豐富又有各種精彩个客家个庄頭、人文特色分布在𠊎等个地方項，仰會整合起來，推廣分還較多人知。問題𠊎請教下縣長，其實𠊎講到客家文化，其實在地方項係當多樣个。𠊎等了解到个人口雖然講有變化，發展到這下，文化在保存地方項應該還係有兜仔，應該係還係保存等。𠊎等仰會相互包容過後，同佢發揚出去，縣長這片有麼个建議無？ 好，剛剛哈，那個范主委有講到，這擺這個四科博嘛哈，有三個大主題，一個是臺灣的客家，還有世界的客家，還有一家有原住民的那個館。啊，其實𠊎乜愛講啊，就我剛才前面也提到說新住民這部分哈，其實臺灣，我們如果從臺灣整個來發展來看哈，臺灣從以前到現在就是一個多元族群的一個社會了哈，多元族群的一個融合的一個情況。所以𠊎在講啊，你看發展，我們發展我們的客家客庄文化有兩部分來做了啊。一家就講，我們要普及化，哈，把普及化就是講，我們要讓所有的臺灣人，哈，或者是外國人，哈，知，臺灣毋係講學老人，還有客家人，還有各種的族群。所以我有時候我常常也想建議說啊，我們客委會來講，我們在推動客語啦、客家的文化哈，毋好講只看到客家庄，不要只看到我們客家人，有時候也要讓他們外在的人也可以來認同我們啊，這個就是普及化。啊，像𠊎有講新竹來啦，𠊎自家新竹人，新竹科技也了解到嘛哈，他們也搬到新竹來戴啊，那個他們相對也有很多的小朋友哦，那可能他爸爸媽媽都講學老較會啦哈。可是我覺得有時候我們辦活動，其實讓佢帶落來同佢做，哈，這個就會讓他們也可以認同我們客家，哈，我們客家就可以普及。相對我們客家人來講哈，因為他們外面的人也都知道我們有客家，所以他們就會認同我們客家，讓我們自己也有一個自信心啦哈。所以這是一個普及化的一個部分，還有一個深化的部分。啊，那深化部分，𠊎有在講哦，呀，有些時代都變个嘛，阿公阿婆毋好一直教該媳婦呢，毋好一直管該孫女啦，吼，有時候都不好意思。但是有些客家的精神，像恁樣煞猛打拚，吼，莫講硬頸啦，吼，我們是煞猛打拚，這個很認真這種精神，還有我覺得可以從那個很多的拜拜啊、祭祀的活動，或者是節慶活動，哈，從這邊可以開始啊，不是只有飲食啊，我覺得這種拜拜的那個祭祀活動，其實乜都把我們的客家文化可以深化，哈，可以，這個就是我一直在強調，就是深化跟普及化，一直一起來做。其實讓我們客庄的文化可以就是可以比較更多人能夠支持，哈，更多人能夠認同。嘿。 愛分還較多人認同，縣長希望普遍來推廣，還過再過來就愛深化佢个意義。也就係講，其實大家對客家文化个認識，可能需要還較多个了解，只毋過呢，愛分哪兜人來了解，也就係生活在客家庄个每一儕人都有恁呢个責任同恁呢个角色，愛來推廣出去。故所講，𠊎等講到个就係有關，𠊎等愛同這个文化推廣出去，分還較多人知，𠊎等做得對哪兜个部分來做。再過來，𠊎等就會看到个係，𠊎等講到其實有當多个族群个認同，多樣个族群樣貌，也在𠊎等客家庄當地个做改變。像係在𠊎等看到个桃園新屋个海客文化，其實𠊎等都講也係當特別个生活在海脣个這兜客人。再過來就係𠊎等有講到當多个外來族群，像係新移民、新住民个朋友，加入𠊎等客家庄个時節，其實會對地方項帶來當多个無共樣个變化。故所講，𠊎愛來聽看啊，共樣都係生活在桃園，後生人个角度係麼个？嘉玲，你先講好了。 哦，因為呢，其實𠊎爸爸係講海陸，𠊎媽媽係講四縣，故所係這個，毋係講高腔啊，係正經个恁。故所𠊎講客家話有一些四海腔。哦，𠊎有一開始來客家電視台啊主持个時節，該先生係講，𠊎个客話有點有些怪怪个恁呢，哦，有方面有聲音。毋過呢，𠊎轉去到楊梅同𠊎公𠊎婆講話，佢就講，𠊎客話毋正哦，毋係恁呢，因為佢兜係四海腔啊。故所𠊎知講，大家愛有包容个態度啦，不管係佢係外來，外來个人想愛學客家話，已經係當難得个事情。故所𠊎知講，大家聽个時就好，毋好聽著講，你恁毋著，毋著，恁呢正經當毋好恁。啊，故所𠊎知語言當重要，細个時節開始聽客家話，你就較做得學習。像𠊎有參加紫風車劇團、戲碼，還有个諸葛四郎，還有做个動畫个部分。佢就去，毋單淨去客家庄，又去當多个毋係講客家話个位所去做戲。哦，當多人就去看哦，雖然講佢兜都毋曉得客家話係麼个，毋過佢兜講簡單个詞，𠊎知佢兜會講恁仔細，什麼恁呢，𠊎就知係當讚个事情。故所就分𠊎一個靈感，就𠊎个夢想就係做一個從个3D个動畫，全部都講客家話，啊，分世界个人做，係𠊎个夢想，天天來實現啊，分世界个人都了解到一個客家文化還有客家話个部分。 哦，也係後生人做得運用自家个所學，還過自家對客家个推廣做得做个一步，也係嘉玲佢个角色，因為學个就係恁呢，佢做得用這個來好好个深化佢自家个興趣，還過學到个東西，推廣客家。也就係講，其實在恁呢多樣个客家个時代，無論係在科技个部分，也在地方學族群个融合个部分，都會分這兜後生人有無共樣个想像，有無共樣个想法，愛來推廣客家。該正經，你自家个角度又係麼个呢？ 因為𠊎自家，𠊎這下在中壢開書店嘛，中壢這個人口个組成吼，係50%係客家人。啊，過來就差毋多20%係學老人，過來還有新住民，係，還有外省人乜有，係啊。在𠊎个觀察底肚啊，係，𠊎就想，大家就做得，不管佢入來个人客係學老人，也係客家人，都做得摎佢講客家話，分佢開始學習無共樣族群个語言，係啊。 沉浸式个，沉浸式个一間書店行落去，無論𠊎係毋係客人，𠊎就都會了解，𠊎這間書店想愛推廣，想愛帶分大家係麼个東西。故所其實，正經自家个角度還過定位係當明顯个，你就會想愛行等這條路。該你在中壢該片，有受著這種多樣个客家个，也講多樣个族群个，恁仔个環境影響，你有看著恁仔這兜部分無？ 像𠊎个書店裡肚會辦音樂會啊，有學老話个啊，有客家話个啊，乜有日本話个，乜有原住民个，係，𠊎就試著客家文化係當有底蘊个一隻文化，係，故所𠊎就做得邀請大家來欣賞𠊎自家个母語个文化。 哦，用自家母語文化角度來出發，無論係日本个文化，也係學老个文化，用音樂帶等大家共下來欣賞。毋單淨係一間𠊎講个沉浸式个客語个書店，行落去過後做得發展出還較多無共樣个文化个包容性。總講這就係一個歸個時代个環境影響之下，後生人係仰仔多樣个來包容其他个族群文化帶來个影響性，還過做出自家想愛做个事情。總講就係這後生人在地方項，也係在𠊎等生活在客家庄裡肚，其實係加加減減都會有一兜仔新个創意、新个影響力在該。除忒今晡兩位後生个來賓來到𠊎節目，帶分佢兜觀點以外，其他个在客家庄生活个客家个後生人，佢有哪兜做法同觀點？𠊎來看苗栗个例仔。 手工點銀，佢拿起勢，苗栗竹南个金銀紙產業，在全臺灣係一等有名，甚至分人講係金色中國。食米印錢个所在，雖然將產業徙出去，環保意識提升，產量少較當多。毋過在地後生人始終共下來買，愛分文化換一種方式，同神明个保佑繼續下去。 係假使做得摎神明个寓意摎𠊎客家詩个創作來合作个話，就可能有分大家較好搞、較生趣个想法。 跨出佢个範圍，苗栗市，陳建成佢創意客家詩入到竹南，同在地文化協會同後生人來交流，做得跨出區域，乜跨了舒適圈，打破年齡个限制，愛來發送這个祝福。 佢寫字啊，當靚啊，係啊，因為後生人吼，他更有創意，恁仔盡好啊。 第一擺啊，堵好細人堵小學生个一年生咩，佢又恁細隻，差毋多四四方方恁仔啊，細人看著都當歡喜啊。 對人當多个市場項擴散出去，文創商品跨區域合作，社區行動共樣乜係。 這個山瓦，它被封在這個地方啊，因為它是比較是那種田間小廟的形式，所以大家都坐寮啊，什麼都會在這邊。 帶等採訪團隊對水圳講到在地个信仰，苗栗食品業者在在地當久咧，佢決定同後生人鬥到共下，盡尾決定用小食來講在地个變化。 其實苗栗以前乜有，因為啊國民政府對大陸來，帶來當多个外省人，在食麵食啊，然後乜當旺。該包仔店仰會摎客家文化結合，啊就想到人家苗栗客家人就盡好食嘛，覆菜。 把這些東西整理起來，然後畫成繪本。 在在地已有个美食習慣，還過街路項人哪仔都聽得著个客話，也係苗栗盡在地个生活。後生人同師傅這兜共下連結，佢兜都有共同个目標，無愛分外界燒熱，乜無愛分苗栗个文化無忒去。 𠊎想，這影片个重點同大家講，有一群後生人在苗栗用自家个客家觀點來推廣在地个文化，無論係用哪種方式，總共就係對地方項來講，後生人个創意，佢兜面對个街，來做自家个文化推廣，確實會有當多係大家想都想毋著个方式。故所講，新个時代，新个客家个後生个觀點加落來過後，其實會創造當多無共樣个角度。𠊎來看，係講啦，𠊎講新客家接下來愛仰仔做，有哪兜方向呢？也就係大家講到个，地方創生，就係希望講帶動後生人轉到家鄉，也係徙到較莊下所在去生活做事，等等个為地方項帶來無共樣个發展性。再過來就係打幫當多个交流，像係世界客家博覽會同大家紹介以外，還過𠊎做得辦个相關个會議交流，分大家認識，無論係臺灣，也係講全世界這客家个發展。再過來就係公私部門合作，還過呢，有法度同這兜客家个文化啊、語言等等呢，用新時代个傳播个方式，紹介分還較多人了解無？也其實乜係後生人開始來認識、接觸客家个一種當重要个方式。故所講，這新時代，𠊎愛推廣客家有當多無共樣个方式咧。接下來鏡頭還會交分兩個後生人哦。𠊎先對正人來講，𠊎再過請先生還過副主委來看一下，後生人恁呢个講法建議做得無？正人，你頭同人講，這个書店啊，有當多無共樣个做法，用音樂出發。該你自家在做書店个時節，你係仰希望自家个書店愛做到哪兜个目標啊，哪兜个目的啊，有麼个想像係？你係毋係對這間書店，係你自家个書房來出發，愛紹介分較多人？ 𠊎个書店安到大河壩細書店嘛，河壩就係河流，客家話河流个意思。河壩就又像逐个地方个河壩流到這位，做這个地方就係一隻匯流口。 哦，匯流口。係啊。 所以說，在這片就做得做一个平台。在這片就有當多事情做得發生。係啊。又啊，這間書店又像𠊎个書房共樣个。係啊，因為𠊎就摎自家中意个客家文化个東西，分大家知。有客家个書本啊，有客家相關个音樂啊，還有𠊎自家會寫，好寫詩，就會寫，有寫，有當多个詩信𠊎會寫起來。 哦，詩集，係，會寫起來，放在該。 係，分大家看啊，開始欣賞𠊎兜个客家文化。 該你做這兜事情，你係自家做，也有人𢯭手？ 𠊎一儕人个，一人一儕人个細店仔。 靠自家个力量，係。無麼个地方，也講在地人个𢯭手。 有一息像大家做得來𠊎个書房來交流恁呢。 哦，用自家个力量，希望大家去若个書房同交流，同家己个東西推廣分大家，也係你希望對自家个書店出發去做到个事情。 係。 你接下來還有麼个想愛做个無？愛同大家講一下个無？ 就乜係想愛邀請當多个創作人來這位發表佢个音樂啊，發表佢个創作啊。係啊，所以說，在這位做得發生當多無共樣个可能性。 哦，一間書店毋係大家想像个，可能淨係分人看書、賣書个所在，佢係一個平台。哦，同一個平台提供分大家落去，做得看到還較多个無共樣个可能性。該𠊎請教下嘉玲，你自家又係有哪兜个想像呢？ 好，因為呢，這下AI啊，科技越來越時行，還過𠊎興趣就係做車公車个，越車越好恁呢。故所呢，明年桃園有個科技藝術節，𠊎就想愛摎AI結合恁呢，因為𠊎毋係定著愛做客家，係𠊎挑試愛做客家个主題恁呢。啊，在舞台頂高呢，當多桃園在地个人啊，有當會跳舞，無就當厲害个工程師，佢兜可能對客家有興趣，恁呢共下來做一個表演，就係在明年个桃園科技藝術節个時節，會同大家來分享，客家仰般同个科技來做結合，恁呢。 著。故所講，嘉玲其實腦筋動得很快，同自家學个東西，跈得到這時代。故所講，你係仰看這下在網路項推廣客家，因為你這下會做个事情無共樣啊。 係，著，因為當多，這下當多人在該YouTube有做當多生趣个，用客家詞來做歌曲，無就會跳舞，𠊎試著也係當生趣个一件事情。該𠊎平常時乜，其實𠊎乜有YouTube，大部分都在該煮飯，無就會用客家話教音樂。恁仔。毋過毋係教客家音樂，係就係彈鋼琴恁仔。毋過𠊎就想講，𠊎不管係做麼个事情，係講無摎客家有關乜無相關，𠊎就單淨用客家話去講。大家聽久了聽會識就好了。𠊎試著恁仔，就像𠊎看韓國个戲劇，𠊎就毋係因為當好韓語去看个戲劇，係因為當中意个戲劇，哦，定定仔來學習這語言，𠊎試著𠊎想愛做个係這件事情。 哦，故所講，後生人真正理解同了解到个，愛想愛推廣客家个部分，係當無共樣个，同𠊎原在建立下來个傳統个時代个想法，其實可能還係有兜仔當多無共樣个新个可能性。故所講，𠊎愛請教下院長，院長在聯合大學這個部分啊，聯合大學𠊎知，其實佢係在苗栗市一個我們說的最高學府，在苗栗咩？哦，在苗栗該片，其實學生仔乜毋單淨係苗栗人啊，會有當多外縣市學生仔去到該。故所講，聯合大學个角色，一方面係愛做，應該講係教育這兜人才，該另外一方面，乜會同客家个部分，同這兜外縣市个學生仔來紹介係。 係，你看，𠊎兜國立聯合大學嘛，吼，該在苗栗啊，吼，可是因為𠊎兜日間部來講，哈，我們也有收到一些來自台灣各地的地方的學生啊，所以我們日間部來講，我們學生大概只有六分之一係客家人啊，哦，大概有六分之五不是客家人，但夜間部我們大概幾乎都是客家人啊。那我們這邊就是我剛剛一直在強調，那都也是希望能夠把普及嘛，我們漸漸的讓佢分佢這不是客家人的後生人哈，也可以感受到我們的客家文化。好，所以其實我一直都很尊重那個年輕人的想法啦。其實這還文化咩，互相交融，摎頭擺無同樣，頭擺就是比較都在一個客莊裡面，都沒有跟外面接觸。現在是全世界都可以接觸，像YouTube的這樣，我們常常在開玩笑說，老師在教你怎樣怎樣哈，教你要該怎麼做，或者教你客家話哈，學生學毋來，可是你一看該YouTube啊哈，該音樂，哦，佢跟著就都學會了啦啊。像我覺得現在我們除了才講我們客家山歌來講啊，那比較傳統，可是現在也有一派哈，學生啊，後生啊，哈，就講他會用客家話來唱，用hip hop的那種流行的音樂，甚至我這次覺得更好玩了，這次全球客家會議哈，有來自那個牙買加的黑人哦，他的音樂就是融合客家那個黑人的音樂，雷鬼音樂，所以我覺得這個都是一個很好的互動啊，哈。客語讓我們的學生呢也有這樣的機會到國外去接觸的話，去做互動啊，我相信別的地方的客家後生也可以把他的客家話能夠學起來。那我們這邊也會有一個自信心吶，哈。所以我覺得基本上我一直講新的客家哈，其實我們都要尊重他們的想法啊，不管是書籍也好，音樂也好，和還有很多的文化的傳統的表演啊，哈，像我們現在我們聯合大學，我們一直都在弄一個客家龍啊，我們也是希望說這個龍變成這樣，都變成客家的一個代表，我們可以去各個地方去舞龍哦，也可以做客家的交流啦。所以來講，那新的客家哈，其實已經是一個包容性當多的地方，因為我講客，講這個客家的客，其實就是一種包容性最多的一個族群啊。所以我覺得，新的客家應該是容納很多，但是還有保留我們的內部的精神，對，這樣的想法。 保留自家个精神，還過愛勇敢接受各界个意見，還過新个想像。總共就係，也其實會恁仔。愛真正思考到時代無共樣个，這下網路時代，麼个都傳播个當遽。其實客家，無論係在國內，也係講在全世界客家，相互交流、相互了解認識，其實都係毋會有麼个受到限制个，因為大家在網路項就做得交流个。故所講，在恁仔个時代影響發展之下，副主委，𠊎接下來在客委會愛做到个事情，第一還係語言个保存，係講語言个保存，𠊎做得用仰仔，還較多个多樣方式，同𠊎講个新客家，也係講同網路時代來做連結。 𠊎想，客家个保存吼，有語言个保存有盡多面向吼。頭先剛才也有講到利用科技个，其實這下客委會有做在AI个，該語料庫乜完成了啦，吼，這下當來做。佢个語音辨識、語音辨識這隻資料庫哈，這目前乜有初步有隻規模出來哈，當然還有一隻還較好个部分。但係講，𠊎等愛學習語言，愛保存語言，愛透過𠊎等个語料書籍啊，變到一隻科技來分大家運用。所以為了𠊎等學習个客家話，𠊎等愛知𠊎等保存个語料啊，大家做得透過科技來做哈。當然，還係恢復到人啊，頭先看到兩位恁呢後生人有機會來做咧，表示講，𠊎等客家未來有盡大發展个面向，包括頭先主持人講，世界客家博覽會，摎𠊎等在辦理忒个全球客家會議个交流，這完全係各國轉來，𠊎等客家鄉親，包括這擺有邀請到在地國个該議員、市議員，還有該領袖來摎𠊎等談講，佢仰般人看𠊎等客家，仰般人𠊎等客家人到國外去摎人接觸啦哈。當然，後生人有機會看到國際个視野，你客委會有辦个青年團哈，培養高中生个咯，佢會講英文，會講客家話，出去摎國際个該青年摎佢交流。𠊎想這係客委會未來各面向啦哈。除了𠊎等个在地本國之外，國際个視野，後生人，當然除了𠊎等講培養佢个國際視野，也有𠊎等个創業啦哈。其實𠊎等創業有𠊎等个二期个創業，𠊎等个貸款，乜全部有做。但是你還希望講，講到地方創生係講，後生人有這个心去做，希望𠊎等地方有，就頭先有講到，𠊎等客家庄人全部人口外流到都會區，仰般分這兜後生人有機會轉到客家庄來發展。其實有兩隻關鍵，𠊎有擺到日本去參訪啊，係拜訪日本一隻佢个NPO个組織，到東京呢，佢做兩件事情，佢係非營利个組織啦，其實做到日本个全國有盡多恁个鄉下地方，吼，佢會有哪一兜工作个條件，吼，尋出來，整理出來，還過有哪兜做得居住个地方，假使想到𠊎等自家臺灣係有機會來做，係講，𠊎等客家庄有哪兜有做得分後生人轉去有機會來工作个環境，哪兜有佢大个所在。假使有恁樣做時，𠊎等做得分𠊎等个客家庄還較多後生人投入吼。當然，愛做這件事情，𠊎乜當欽佩這兩位後生人吼。該做，決定毋係3年5年啊，可能10年、幾十年來做，對這位乜對這兩儕吼，就實在有敬佩啦。啊，未來當然，客委會乜期待有恁多个後生人共同來打拚啊。𠊎等講，硬體个建設可能無法度由𠊎等自家个個人去做，但是政府部門，你看國發會乜有講，𠊎等个地方創生个基金，各縣市也有做，所以希望𠊎等公部門摎𠊎等私人做得共同去推展。除了𠊎等講產業發展之外，當然係講你在地客家庄有發展之後，發展之後變到𠊎等在地自自然然係用客家話來講這件事情，就係回到頭先𠊎有講，𠊎等客家个語文復興運動係講，語言摎文化，還過𠊎等所有个公司部門來配合之後，𠊎等未來𠊎等客家發展係有當有遠景啦。 其實副主委講到个當多个期待同希望，還過𠊎等接下來愛仰般來做到。毋過總講，當重要个部分就係𠊎等希望做到个部分，愛支持後生人，愛支持𠊎等在地方項推廣文化。毋過盡主要个根本還係𠊎等愛了解自家客家个根本，就係語言這件事情係當重要个。無論係用哪種方式，用新个客家个方式，也講現在𠊎等對語言个認同、文化認同，來了解自家客家个根本。其實也都係儕儕接觸客家个一種方式，無一個標準个答案。總講就係新个時代，𠊎等新个客家个想像有還較多樣个變化个，值得大家共下來了解。客家毋單淨係𠊎等了解現在這種樣貌个，當多个後生人加落來過後，其實這個客家希望接下來，有个恁多公司部門个合力，還過學校加入个過後，這個發展方向係值得大家來期待，還過提供自家个創意想像，分大家看到新客家个發展。以上就係今晡日村民大會个討論，承蒙鄉親个收看，𠊎等再會，恁仔細。